집산 사람 200만 원이면 한 달 살다가 알아. 빨래 시켜봐. 빨래를 시키겠어. 자, 상기도 갈까요? 나 빨래 이거 갈 거야. 어? 이상은 많아. 혼자 다니는 거랑 대학 나와서 영어하는 거랑 차이가 없어. 그러니까 그게 그만큼 돌려줘야 되니까 사람들이 얘기 안 하고 이 시뮬레이션 장난이 아니더라고. 저도 몰랐는데 최저임금이라는 게 여기만 걸린 게 아니라 임금이 걸리면은 식비 모든 효과가 나만 주는 게 아니야. 거짓말 아니라 옛날에 이게 미만 벌어서 2.4년 먹었는데 천재들이 짜는 거래. 먹자 해서 그걸 모르겠다. 선상 카페 같은 것도 있나 보네. 선상 카페. 아, 그게 아니라 저거 여기 한강 건너하는 게 있대. 뭐랄까? 이게 최저임금 유람선. 나는 걸리지. 지나가 보니까 나도 가다 보니까 있더라. 그 배 같은 거에 레스토랑인가 뭐 그런 것도 있더라. 시간밖에 안 돼. 아까 그 하트 되어 있는 거 사랑의 우동. 이 뒤로 쭉 가다가 있었잖아. 이게 얘네들 이제 그거 중심지니까 한강 그것처럼. 야, 여름 되면 더워가지고 요즘 의지도 못하겠다. 쪄 죽겠다, 쪄 죽어. 여름방학 때는. 지금도 뭐 30 몇 도씩인데 여름에는 뭐 37, 8도씩은 그냥 되겠다. 그래도 여름에 여름방학 때 많이 오잖아 사람들 여기. 휴가 때. 휴가를 애들 방학 때. 경제가 올려준 게 아니라 나라가 올려주기 때문에 이게 시장이 적극적으로 움직였다면 뭐, 그런 데 가면 되겠지. 리조트 같은 거, 뭐, 필리핀이나 뭐, 리조트 같은 데 가서 아예 그냥. 2년 만에 30% 올릴 거라고 누가 생각해야 되는 거야? 그걸 국가에서 맞춰줘서 얘기하면 누구랑 해? 자영업자 때문에 근데 그걸 때는 10%를 아무도 올려줘도 30%를 올려주고 일단 그러니까 국가에서 지금 막 자영업자 대책 뭐 그런 앞으로 가지려고 아무리 해도 안 되겠다. 세탁소 있잖아요. 빨래방 저거 약간 있잖아요. 거기 일하시는 찜밥 이런 거 분명히 나왔어. 시골에 막 나가네. 자신들이 밑에 친구도 다 왔거든요. 식당 다 왔어. 그걸 안 듣잖아요. 그만하시니까 당연히 못하겠다고. 근데 의식이 안 따라가면 되니까 다 왔죠.
12,000원이야. 뭐다? 나 12,000원에 맞춘 거야. 나 12,000원이야. 12,000원. 아오자이. 아, 그래. 그냥 싼 맛에. 인정. 이게 일본에 비하면 엄청 싼 거지. 일본에 잘 빌리는데도 엄청 비쌌지 않았어? 그때 우리 빌리는데 거의 돈 10만 원 주는 거 같은데? 돈 10만 원. 1인당이겠지. 한 3만 얼마씩은 했던 것 같아. 인당. 이것저것 하니까 5만 원 됐어. 뭐 머리도 하고 뭐 하고 했더니 둘이서 10만 원. 자기도 하고 한 10 얼마 했던 것 같아. 근데 그래도 뭐 좋았거든. 과일은 좀 야간에 근무하면 이게 문제라니까. 야간에 근무하면 야간당을 받아야 되면 1.5부터 시작해서 주말에 하면 이제 수영장은 끝났나 보네. 10시까지. 식이 따라오기 때문에 문제라는 거예요. 못 맞춰. 10시 좀 넘었는데 아직 안 나가. 그러니까 이게 그런 거야. 그러면 여행 상품도 이게 쌀 수가 없어. 다 인간들하고. 근데 생각보다 벌레가 없어가지고. 다행이다. 안 따라왔다 생각이 싶은데. 내가 봤을 때 조만간에 여기 따라온다니까. 주말에 누가 이거. 아니, 식당도 왔다니까. 매번 여기서 일하는 거. 60대, 70대 정도 직급 받아야 된다고 생각하는 거예요. 옛날에는 나 일만 해주면 나 일자리만 달라 그랬는데 고마운데 지금도 그래요. 지금도 말은 그렇게 해. 근데 나갈 때는 어떻게 되냐면 나갈 때는 너무 근데 많이 저기 노보텔 거기 이렇게 돈 바꿨나 봐? 영어 끝난 거 아니야? 그거 안 하지? 왜 12시까지만 깨야지. 아니면 뭐 이런 쇼는 10시에 끝나고. 아 근데 저희가 단점이 있다 하더라고. 저런 게 좋은데 이제 좀 시끄럽대. 그렇게 그래서 저기 말고 다른 데 또 호텔을 갔는데 거기는 힐튼 호텔이었나 있었어. 근데 거기 1층에 전화도 또 봤어. 1층에 또 뭐 되게 유명한 또 그게 음악 바가 있나 아무튼 그래가지고 엄청 쿵쿵거리는데 조금 시끄럽다 하고 그리고 옆에 건물이 또 그 공사 중이어서 수영을 하고 있으면은 그 일용직 작업자들이 오 이러고 쳐다보고 있대. 그래서 그렇다 해서 이것저것 찾아보고 아 안되겠다 그냥 여기로 하자. 셋이 뭐 넉넉하게 잘 수 있고. 원래 우리나라는 호텔 지하에 보면은 나이트가 있잖아. 호텔 나이트가 항상 얘는 있잖아. 없더라. 그러니까 우리나라 항상 있잖아. 네 없더라. 사각지대. 올라가는 거예요. 강한 날씨 31도입니다. 오늘보다 기온이 2도 높겠습니다. 오늘보다 더 높다고? 어렵죠. 오늘은 그래도 좀 덜 더운 거였나봐. 못 내려. 아니 근데 맞는 얘기는 맞는 얘기잖아요. 틀린 얘기가 아니야. 내일은 엄청 더워. 저도 막 사람 월요일 좀 있고 화요일 괜찮은데 근데 우리는 호이안 갈 거잖아. 210만 원이 기본이에요. 매년 10만 원 정도. 집, 퇴직, 비행기 다 내보잖아요. 걔네가 150명 받아가요. 아 호이안도 만만치 않은데 30도. 땜빵을 해주면 여기는 이제 여름이구나. 사실 다음 주부터 더 대박이야. 36, 30. 일부 안 들어오게. 본격적인 더 더워지는 시즌이 됐나 봐. 많이 다 못 들어오게 계약을. 그럴 수도 있어. 방학 때니까 들어오면은 걔네들 골줘야 돼. 종이 오늘 들어왔는데 물이 뜨겁대 이제. 가지고 막 그 팀질하니까 등짝이 이제 뜨끈뜨끈해진대. 물이. 이게 애들이 수온 때문에 민감해졌나 보다고. 그래서 우리나라에서 이거 모히또를 먹어도 이 맛이 날까? 너무 상큼하다. 과한 상큼함.
오키나와 가야 되겠어, 오키나와. 왜? 오키나와에서 아예 그 작살질 하는 애들 있더라고, 우리나라에서. 가까우니까. 그니까 이번에 누가 올렸어, 후기를. 근데 그거 해서 갖고 오지도 못하잖아. 그냥 손만. 거기서 먹기도 하고 하는데, 그러니까 가니까 무조건 공항에서 걸린대. 총은 이게 작살총을 한 4개, 5개씩 들고 가니까. 어떻게? 설명 다 하면 된대. 우리나라에서 먼저 걸리고, 일본 들어갈 때 또 걸린대. 무조건. 가지고, 이거 가지고 하면은, 근데, 뭐, 잘 설명하면 문제 없대. 가지고 이제 가는데 숙이려니까. 잘 설명해서 돌아오는 거야? 이게 그러진 않는데, 자기도 한 2번째나 3번째네. 근데 이제, 딱 하니까, 제주도에 있는 되게 비싼 거. 자리도? 아니, 그 자리도 말고, 무슨 돔이지? 제주도 전설의 있잖아, 대물 있잖아. 제주도에서. 다금바리. 맞아. 어떻게 알았어? 다금바리 맞아. 아, 다금바리. 어떻게 알았어? 그러면 그 다금바리 종류가 있어. 잡으면 올렸더라고. 다금바리 종류하고, 뭐, 이렇게 올린 다음에. 크레이지 피쉬인가? 알지? 랍스타 생긴 거. 그것도 있어. 랍스타 똑같이 생겼어. 김병만이 잡는 거. 그것도 한 2-3마리 잡고, 해가지고, 손맛 보고, 거기서 회쳐 먹고, 하여튼, 물이, 깨끗하겠지. 얼마나 깨끗하겠어. 아니, 15m까지 보여. 그럴 것 같아. 어. 되게, 거기가 동양의 하와이라고 하잖아. 이게 찍은 걸 봤거든? 근데 완전히 막 15m까지 환하게 보이는 거야. 싹 들어가가지고 딱 있으면은 잡아. 그래서 갑오징어도 잡았대, 갑오징어. 10cm 가오징어. 가지고 갑오징어 엄청 잡았다고. 그래서 그럼 엄청 큰 거 아니야 갑오징어가? 보면? 60 넘는 거야. 아무튼 그냥 잡고, 아까 말한 다금바리 종류. 근데 크진 않더라고. 이만한 거 잡고. 그 다음에 크레이지 피쉬 잡고. 그것도 재밌을 것 같아. 이제 겸사겸사 가는 거니까 이제 괜찮지. 뭐, 그것도 하고, 이것도 하고. 그 사람들은 어떻게 됐어? 뭐지? 그 호미곶에서 대구에서 그 작살 하던 사람들. 근데 또 들어갔어? 어저께 뭐지? 데모하려고 또 들어간다고 그런 거 같던데? 어제? 나 못 봤어. 여기 좀 서울의 한강 그런 데랑 좀 비슷하다. 그치? 서울의 한강도 강 주변으로 막 비싼 아파트가 많죠? 좀 더 높지? 여기는 대체 다 낫지. 평창과 또 비슷해. 이렇게 보면 봐요. 잘 되면 편하고 잘 되면 진짜 편하고 대부분이 안 돼요. 잘 되는 거 보셨나? 나는 그 뭐지? 발 마사지가 대만 거기가 참 잘했던 것 같아. 그냥 우연히 들어갔지만 거기 우리나라 사람이 없었잖아. 일본 사람도 많고. 그러니까 다 제대로 잘했던 것 같아. 난 거기서 진짜 만족스러웠거든. 괜찮았어. 근데 진짜 홍콩은 진짜 개실망이다. 홍콩은 좀 더 그게 비해서 좀 뭐 시설도 너무 낙후돼 있고, 대만이 훨씬 더 좋았잖아. 가격도 그렇고. 1층에 딱 보이니까 우리가 이렇게 보고 들어가잖아. 좋아 보여서 들어갔잖아. 한국 사람들 많이 가는데 안 가고 거기 간 거잖아. 생코는 뭐 너무 이렇게 약간 뭐 좀 안 좋고, 시설도 더 안 좋고. 당한 거지. 인기한테. 맞아. 딱 봐. 내가 봐도. 그냥 우리처럼 어리버리 돌아다니는 애들이 그냥 하나 그냥 가보자. 어디 뭐 어떻겠어요. 지금 많이 따라올 거예요. 많이 따라올 거예요. 면장님들이 대만 한 번 했었나? 발 마사지를? 한 번 있어. 근데 딱 하고 난 게 진짜 바로 다 다리가 풀린 것 같이 다시 많이 피로가. 아니 그 다음날 이렇게 얼굴을 보니까 얼굴이 편안해 보여. 다쳐져요. 그 대신에 따라가 붙지는 따라가는 그런 게 그런 거예요. 마사지 잘 받으면 참 좋네. 나도 그 뭐지? 그 빈말 스타트 다이어트 때 있잖아. 원장은 잘 못하는데 그때 있는 언니가 되게 잘해. 그 언니한테 가끔 뭐랄까 약간 몸이 붕 떠서
날개가 달린 것처럼 날개 달고 걸어가는 느낌이야. 그리고 집에 와서 몸무게를 달아보면 몸무게도 또 빠져있다? 그만큼 정말 몸이 정말 가벼워지는 거야. 신기하죠? 일반 기업체 많이 따라왔어. 중국에하고 대기업 차이 너무 하잖아. 옛날에는 진짜 낮은 거였는데 근데 우리가 까는 거랑 좀 다른 거. 맞아, 같은 거야. 합성돼 되는 거야. 그게 아니라 저는 되게 많잖아요. 어? 갈까 이제? 근데 좀 먹어볼래? 이거는 술 맛이 안 나. 술 아니고 괜찮아. 2,000만 대, 좀만. 2,000만 대만 계속 들때 모히또가 이런 맛이구나. 많이 어. 강한 뭐야? 상큼함을 느낄 수 있어. 맛이 어때? 그냥 물. 풀맛 나지? 풀맛 나지? 물에